Chapter 28. Καὶ διασωθέντες τότε ἐπήγνωσαν ὅτι Μηλητῇ ἡ νῆσος καλεῖται. Οἱ δὲ βάρβαροι παρεῖκον οὖ τὴν τυχοῦσαν φιλανθρωπίαν ἡμῖν, ἀναψάντες γὰρ πύραν προσλαβόντο πάντας ἡμᾶς διὰ τὸν ὑετὸν τὸν ἐφεστῶτα καὶ διὰ τὸ ψῦχος. Συστρεψάντος δὲ τοῦ Παύλου φρουγανὸν πλῆθος καὶ ἐπιθέντος ἐπὶ τὴν πύραν ἐχίδνα ἐκ τῆς θερμῆς διεξελθοῦσα καθῆψεν τῆς χειρὸς αὐτοῦ. Ὡς δὲ εἶδον οἱ βάρβαροι κρεμαμένον τὸ θηρίον ἐκ τῆς χειρὸς αὐτοῦ, ἔλεγον πρὸς ἀλλήλους· Παντὸς φονιοῦς ἐστιν ὁ ἄνθρωπος οὗτος, ὃν διασωθέντα ἐκ τῆς θαλάσσης ἡ δίκη ζῆν οὐκ ἐάσεν. Ὁ μὲν οὖν ἀποτινάξας τὸ θηρίον εἰς τὸ πῦρα ἐπάθην οὐδὲν κάκον. Οἱ δὲ προσεδοκὸν αὐτὸν μελεῖν πιμπράσθαι ἢ καταπιπτεῖν ἀφνῷ νεκρόν, ἐπὶ πόλου δὲ αὐτῶν προσδοκούντων καὶ θεωρούντων μηδὲν ἀτόπων εἰς αὐτὸν γινόμενον μεταβαλλόμενοι ἔλεγον θεὸν αὐτὸν εἶναι. Ἐν δὲ τοῖς περὶ τῶν τόπων ἐκείνων ὑπέρηκεν κόρη τοῦ πρωτοῦ τῆς νήσου, ὀνόματι Ποπλιῴ, ὡς ἀναδεξάμενος ἡμᾶς τρεῖς ἡμέρας φιλόφρονος ἐξενίσεν. Ἐγένετο δὲ τὸν πατέρα τοῦ Ποπλίου πυρετοῖς καὶ δυσεντερίᾳ συνεχόμενον κατακεῖσθαι, πρὸς ὃν ὁ Παῦλος εἰσελθὼν καὶ προσιουξάμενος ἐπιθεῖς τὰς χεῖρας αὐτοῦ ἰάσατο αὐτόν. Τούτου οὖν γινόμενου καὶ οἱ λοίποι οἱ ἔχοντες ἀσθενείας ἐν τῇ νήσῳ προσέρχοντο καὶ ἐθεραπεύοντο, οἱ καὶ πολλαῖς τιμαῖς ἐτιμήσαν ἡμᾶς καὶ ἀναγόμενοις ἐπιθέντο τὰ πρὸς τὴν κρίαν. Μετὰ δὲ τρεῖς μῆνας ἤχθημεν ἐν πλοίῳ παρακεκειμακότι ἐν τῇ νησῷ Ἀλεξανδρίνῳ παρασημῷ Διοσκούροις. Καὶ καταχθέντες εἰς Συρακούσας ἐπεμείναμεν ἡμέρας τρεῖς. Ὅθεν περιελθόντες κατентήσαμεν εἰς Ρέγιον, καὶ μετὰ μίαν ἡμέραν ἐπιγινόμενου νότου δυτηραίοι ἦλθόμεν εἰς Ποτιόλους, οὗ χειρόντες ἀδέλφους παρεκληθήμεν ἐπ᾽ αὐτοῖς ἐπιμεῖναι ἡμέρας ἑπτὰ, καὶ οὐτῶς εἰς τὴν Ῥώμην ἦλθόμεν. Κἀκεῖθεν οἱ ἀδέλφοι ἀκούσαντες τὰ περὶ ἡμῶν ἐξῆλθον εἰς ἀπάντησιν ἡμῖν ἀκρὶς Ἀππίου φόρου καὶ τριῶν ταβερνῶν, οἷς ἰδὼν ὁ Παῦλος εὐχαριστήσας τῷ Θεῷ ἐλάβην θάρσος. Ὅτε δὲ ἦλθόμεν εἰς Ῥωμῆν, ὁ ἑκατοντάρχος παρεδόκεν τοὺς δεσμιοὺς τῷ στρατοπεδαρχῷ, τῷ δὲ Παυλῷ ἐπετραπῇ μενεῖν καθ᾽ ἑαυτὸν σὺν τῷ φυλασσόντι αὐτὸν στρατιώτῃ. Ἐγένετο δὲ μετὰ ἡμέρας τρεῖς συγκαλεσάσθαι τὸν Παῦλον τοὺς ὄντας τῶν Ἰουδαίων πρώτους. Συνελθόντων δὲ αὐτὸν ἔλεγεν πρὸς αὐτούς· Ἄνδρες ἀδέλφοι, ἐγὼ οὐδὲν ἐνάντιον ποιήσας τῷ λαῷ ἢ τοῖς ἔθεσιν τοῖς πατρόοις δέσμιος ἐξ Ἱεροσολύμων παρεδοθεῖν εἰς τὰς χεῖρας τῶν Ῥωμαίων, οἵτινες ἀνακρινάντες με ἐβούλοντο ἀπολῦσαι, διὰ τὸ μηδεμίαν αἰτίαν θανάτου ὑπαρχεῖν ἐν ἐμοί. Ἀντιλεγόντων δὲ τῶν Ἰουδαίων ἐναγκασθεὶν ἐπικαλέσασθαι Καίσαρά, οὐκ ὡς τοῦ ἔθνους μου εἶκόν τι κατηγορῆσαι. Διὰ ταύτην οὖν τὴν αἰτίαν παρεκάλεσα ὑμᾶς ἰδεῖν καὶ προσλαλῆσαι, ἕνεκεν γὰρ τῆς ἐλπίδος τοῦ Ἰσραὴλ τὴν ἁλούσην ταύτην περίκειμαι. Οἱ δὲ πρὸς αὐτὸν εἶπον· Ἡμεῖς οὔτε γράμματα περὶ σοῦ ἐδεξάμεθα ἀπὸ τῆς Ἰουδαίας, οὔτε παραγενόμενός τις τῶν ἀδελφῶν ἀπήγγειλεν ἢ ἐλαλήσεν τι περὶ σοῦ πονηρόν. Ἀξιουμὴν δὲ παρὰ σοῦ ἀκοῦσαι ἁ φρονῆς περὶ μὴν γὰρ τῆς αἱρεσεῶς ταύτῆς γνώστων ἔστιν ἡμῖν, ὅτι παντακοῦ ἀντιλέγεται. Ταξάμενοι δὲ αὐτῷ ἡμέραν ἥκον πρὸς αὐτὸν εἰς τὴν ξενίαν, πλειόνοις οἷς ἐξετίθετο διαμαρτυρόμενος τὴν βασιλείαν τοῦ Θεοῦ, πειθών τε αὐτοὺς τὰ περὶ τοῦ Ἰησοῦ ἀπὸ τὴ τοῦ νόμου Μωσέως καὶ τῶν προφητῶν ἀπὸ πρωῒ ἕως ἑσπέρας. Καὶ οἱ μὲν ἐπειθόντο τοῖς λεγόμενοις, οἱ δὲ ἐπιστοῦν. Ἀσυμφωνοὶ δέ ὄντες πρὸς ἀλλήλους ἀπελύοντο ἐκ πόντος τοῦ Παύλου ῥῆμα, ἐν ὅτι καλῶς τὸ Πνεῦμα τὸ Ἅγιον ἐλαλήσεν διὰ Ἡσαΐου τοῦ προφήτου πρὸς τοὺς πατήρας ἡμῶν, λέγων· Πορυθέτε πρὸς τὸν λαὸν τοῦτον καὶ εἶπον· ἀκοῇ ἀκούσετε, καὶ οὐ μὴ συνῆτε, καὶ βλέποντες βλέψετε, καὶ οὐ μὴ ἰδῆτε. Ἐπακούνθη γὰρ ἡ καρδία τοῦ λαοῦ τούτου, καὶ τοῖς ὦσιν βαρέως ἠκούσαν, καὶ τοὺς ὀφθαλμοὺς αὐτῶν ἐκάμουσαν, μήπετε ἰδώσιν τοῖς ὀφθαλμοῖς καὶ τοῖς ὦσιν ἀκουσώσιν, καὶ τῇ καρδίᾳ συνώσιν, καὶ ἐπιστρέψωσιν καὶ ἰάσωμαι αὐτούς. Γνώστον οὖν ἐστὶ ὑμῖν ὅτι τοῖς ἐθνίσιν ἀπεσταλεῖ τὸ σωτήριον τοῦ Θεοῦ, αὕτοι καὶ ἀκούσονται. Καὶ ταῦτα αὐτοῦ εἰπόντος ἀπῆλθον οἱ Ἰουδαῖοι πολλὴν ἔχοντες ἐν ἑαυτοῖς συζητῆσιν. Ἐμείνην δὲ ὁ Παῦλος διετίαν ὅλην ἐν ἰδιῷ μισθώματι καὶ ἀπηδίκετο πάντας τοὺς εἰσπορευόμενους πρὸς αὐτόν, κηρυσσὼν τὴν βασιλείαν τοῦ Θεοῦ καὶ διδασκὼν τὰ περὶ τοῦ Κυρίου Ἰησοῦ Χριστοῦ μετὰ πάσης παρρησίας ἀκολούθως.